رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމު ޢަލައިކުމް. ކީ ސްޓޭޖް 1، ގްރޭޑް 1ގެ ދިވެހި ކްލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ކޮބާ، ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުތަ؟ މިހާރު ތިކުދިން ތިތިބީ ދިވެހި ގަޑިއަށް ތައްޔާރުވެގެން ޓީވީ ކައިރީގަ ދޯ؟ މިސް ވަރަށް އުފާވެފައޭ މިހިރީ، ތިކުދިންނާ ވަރަށް ގިނަ ދުވަސް ކޮށްލާފަ ބައްދަލުވެވުނީތީ. މިސްގެ ހާލުވެސް ވަރަށް ރަނގަޅު. އަޅެ ތިކުދިން މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެއެއްނު ގޭގަ ތިގޮތަށް ތިބޭތާ. މިސްއަށް ކިޔާލަދީބަލަ، މަންމަޔަށް ތިކުދިން ކޮށްދޭ ކަންތައްތައް، ނޫނީ ގޭގަ އުޅޭ އެހެން މީހުންނަށް ކޮށްދޭ ކަންތައްތައް. ކޮބާ، މިދިމާލުން ވެސް އެބަ އަޑުއިވޭ، މިދިމާލުން ވެސް އެބަ އަޑުއިވޭ މިސްއަށް. ބައެއް ކުދިން މަންމަޔަށް އެހީވަނީ، އަނެއް ބައި ކުދިން ދައްތަ ބުނާ ކަންތައްތައް ކޮށްދެނީ، ބައެއް ކުދިން ކޮއްކޮމެންނާއެކު ކުޅެނީ. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް. ތިކުދިންނަށް އެނގޭތަ؟ ތިގޮތަށް ތިކުދިން ތި ކޮށްދޭ ކަންތައްތަކުން ވެސް އެހެން މީހުންނަށް އެހީތެރިވެވޭކަން. އެހެންވީމަ މިހާރު އެނގިއްޖެ ދޯ، މިއަދު އަހަރުމެން ދަސްކުރަން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން. ހިނގާބަލަ ބަލާލަމާ މިއަދު އަހަރުމެން ދަސްކުރަން މިއުޅޭ ފިލާވަޅެއް. މިއަދުގެ ފިލާވަޅުގަ އަހަރުމެން ދަސްކުރާނީ މުޖްތަމަޢުގަ އަހަރުމެންނަށް އެހީވެދޭ މީހުން އަހަރުމެންނަށް ކޮށްދޭ ކަންކަން. މި ފިލާވަޅުން ތިކުދިން ތަރިއަކަށް ވާނީ، އަހަރެންނަށް އެހީތެރިވެދޭ މީހުން ކޮށްދޭ ކަންކަމުގެ ތެރެއިން މަދުވެގެން ދެ ކަމެއް ނޯޓު ކުރީމަ. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ފިލާވަޅު ނިމޭއިރުގަ ތަރިންނަށް ވެވޭތޯ ބަލަން. އެންމެ ރަނގަޅު. މިސްއަށް ތިކުދިން ބުނެދީބަލަ، މިސް ތިކުދިންނަށް ކޮށްދޭ ކަންތައްތައް. ވަރަށް ރަނގަޅު. ކިޔަވާދިނުން، ފިލާވަޅު ބުނެދިނުން، ފޮތްތައް ބެލުން. އެހެން ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅޭ ދޯ؟ މިސްމެން ކޮށްދޭ ކަންތައްތައް ވެސް ތިކުދިންނަށް އެނގޭ ވިއްޔަ. އެހެންވީމަ ދެން ހިނގާ ވާހަކައެއް އަޑުއަހާލަމާ. މިސް މިއަދު ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާލަދޭނަން. ތިކުދިން ކުރަންޖެހޭ ކަމަކީ ވާހަކަ އަޑުއަހަމުން ދާއިރުގަ ވާހަކައިގަ އުޅޭ މީހުންގެ ނަންތައް ނޯޓް ކޮށްލަން ވާނެ. އަދި އެ ވާހަކައިގަ އެމީހުން ކުރާ ކަންތައްތައް ވެސް ނޯޓް ކޮށްލަން ވާނެ. ހިނގާ ދޯ ވާހަކަ އަޑުއަހާލަމާ. އެއްދުވަސްވަރެއްގަ ރަށެއްގަ އުޅުނު ވަރަށް ގާތް އެކުވެރިންތަކެއް. އެއްދުވަހަކު މި އެކުވެރިންތައް ނިންމީ ކައިރީގަ އޮތް ފަޅު ރަށަކަށް ދަތުރަކު ދާން. ދެން އެމީހުން މި ދަތުރަށް ބޭނުންވާ ސާމާނު ހިފައިގެން ދަތުރަށް ފަށައިފި. އެދުވަހު ދަތުރު ފެށިއިރުގައި ވަރަށް އުޑުމަތި ރީތި ސާފު ދުވަހެއް. ތިކުދިންނަށް އެނގޭތަ ދެން ވީ ގޮތެއް؟ ކުއްލިއަކަށް ކަޅު ވިލާތަކުން އުޑުމަތި ބައްދާލައިފި. ގަދަ ވަޔާއެކު ބޯކޮށް ވާރޭ ވެހެން ފަށައިފި. ދެވޭ ނުދެވޭ ދިމާއެއް ނޭނގި ދޯނި ދަތުރު ކުރަމުން ދިޔަ. ވާރޭ ހުއްޓާލިއިރު އެމީހުންނަށް ތިބެވުނީ ރަށެއްގެ ފަޅުތެރޭގަ. އެމީހުން އަވަސް އަވަހަށް އެ ރަށަށް ފޭބި. ތިކުދިންނަށް އެނގޭތަ؟ އެއީ އެމީހުންގެ ރަށާ ވަރަށް ދުރުގަ އޮތް ރަށެއް، ފަޅު ރަށެއް. ދެން މިމީހުން ކަންތައް ކުރި ގޮތަކީ، އެ އެކުވެރިންގެ ތެރޭގަ ހުރި މަގުހަދާ މީހަކު ރަށުތެރެއަށް ވަދެގެން ދެވޭނެހެން މަގެއް ތައްޔާރު ކުރި. އަދި އެ މަގު އެއްވަރުވެސް ކުރި. މަގު އެއްވަރު ކުރީމަ މި ހެދިގޮތަކީ ކުނިކަހާ މީހާ އައިސް އެ މަގު ކުނިކަހާލި. ކުނިތައް ވެސް ނަގައިފި. އަދި އެ ކުނިތައް އުކާވެސް ލައިފި. ތިކުދިންނަށް އެނގޭތަ ދެން ހުރީ ކާކުކަން؟ ހިނގާ ދޯ ބަލާލަމާ ދެން ހުރީ ކާކުތޯ؟ ކޮބާ؟ ދެން މި ހުރީ ރާނާ މީހެއް. އިނގޭތަ އެމީހާ މި ހެދި ގޮތަކީ؟ އެރަށުގަ އެމީހުން ދިރިއުޅުމަށްޓަކާ ވަރަށް ރީތި ބޮޑު ގެއެއް ރޭނި. ރާނާފަ އެ ގޭގަ ސިމެންތި ވެސް ޖަހާފި. ސިމެންތި ޖަހާ ނިމުނުއިރު ބައިވަރު ބާކީ ސިމެންތިތަކެއް ހުރި. މިހެންވެ މިމީހާ މި ހެދި ގޮތަކީ އެ ސިމެންތިތައް ބޭނުންކޮށްގެން ގާތަކެއް އެޅީ. އެމީހާ މި އެޅި ގާތައް ބޭނުންކޮށްގެން އެއްކަލަ މަގު ހަދާ މީހާ ތައްޔާރުކުރި މަގުގަ ގާ އަތުރާފި. މަގު ރީތިކޮށްލާފި. ރާނާ މީހާ ތައްޔާރުކުރި ގޭގަ ދޮރުލުމަށްޓަކާ މާވަޑި ކަލޭގެ ދޮރާ ދޮރުފަތް ޖެހި. އަދި އެމީހުން އެރަށަށް އައި ދޯނި ހަލާކުވެފަ ހުރުމުން އެ ދޯނި ވެސް ހެދި. ތިކުދިންނަށް އެނގޭތަ މި އެކުވެރިން މިހުރިހާ ކަމެއް ކުރަމުން ދިޔައިރުގަ އެމީހުންގެ ތެރޭގަ ހުރި ކައްކާ މީހާ މި ހެދިގޮތަކީ އެމީހުން އެރަށަށް ގެންދިޔަ ތަކެތި ބޭނުންކޮށްގެން އެންމެންނަށް ކެއްކި. ކައްކާފަ ކާން ވެސް ދީފި. މި ހުރިހާ ކަމެއް ނިންމާލެވުނުއިރު އެންމެން ވެސް ތިބީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ. މި މީހުން އަރާމުކޮށްލަން މަޑުކޮށްލާފި. ދެން ވީގޮތް އެނގޭތަ؟ އަރާމުކޮށްލަން މަޑުކޮށްލައިގެން ތިއްބާ އެމީހުންނާއެކު އުޅުނު ދަނޑުވެރިޔާ މި ބުނަނީ، ދަނޑުވެރިޔާ އޭނަގެ ހިޔާލު ފާޅުކުރި. ހިނގާ އަހަރެމެން މިރަށުގަ ދިރިއުޅެމާ. އަހަރެން ގަސް އިންދާނަން. ގަސްތަކަށް ފެންދީ ބަލަހައްޓާނަން. އޭރުން އަހަރެމެންނަށް އެއިން ފައިދާ ލިބޭނެ. މިގޮތަށް މި އެކުވެރިން އެއްބަސްވެ އެރަށުގަ އުޅެން ނިންމައިފި. މި ހަތް ބައިވެރިން އެކުގަ ދިރިއުޅެމުން ދަނިކޮށް، ވަރަށް މަޖަލާ އުފަލުގަ މިހެން އުޅެމުން ދަނިކޮށް، އެއްކަލަ ދަނޑުވެރި ދައިތަ ވަރަށް ބޮޑަށް ބަލިވެއްޖެ. އެމީހުންގެ އެކުވެރިޔަކަށް ހުރި ޑޮކްޓަރު މި ހެދި ގޮތަކީ ދައިތަ ބަލައިފި. ބަލިވީމަ ދައިތަ ބަލައިފި. އަދި އެ ދައިތައަށް ބޭސް ވެސް ލިޔެދީފި. އެރަށުން ބޭސް ލިބެން ނެތުމުން މިމީހުން މި ހެދި ގޮތަކީ އެއްކަލަ ދޯނީގަ ގޮސް ކައިރި ރަށަކުން ދައިތައަށް ބޭސް ގެނެސްދީފި. މި އެކުވެރިން މިގޮތުގަ ދިރިއުޅޭ ޚަބަރު ކައިރި ރަށްތަކުގެ މީހުންނަށް ލިބި، އެރަށަށް ޒިޔާރަތްކޮށް، އެކުވެރިކަމާއެކު އުޅެމުން ދިޔަ. ކޮބާ، ވާހަކަ ރީތިތަ؟ ވަރަށް ރީތި ދޯ؟ ކޮންބައެއް މި ވާހަކައިގަ އުޅެނީ؟ އަޅެ ތިކުދިން ވާހަކައިގަ އުޅޭ މީހުންނާ އެމީހުން ކުރި ކަންތައްތައް ނޯޓު ކޮށްލިންތަ؟ އެންމެ ރަނގަޅު. އޭގެ ކުރިން ހިނގާބަލަ ބަލަމާ، މި ވާހަކައިން ލިބުނީ ކޮން އިބުރަތެއްތޯ ދޯ؟ ކޮންކަމެއް ތިކުދިންނަށް ވާހަކައިން ފާހަގަ ކުރެވުނީ؟ ހާދަ މޮޅޭ މިކުދިން. ވާހަކައިން އަހަރުމެންނަށް ފާހަގަ ކުރެވުނީ، އެންމެން ގުޅިގެން އެކުވެރިކަމާއެކު އުޅޭ ކަމަށް ވާނަމަ، ކޮންމެ ކަމެއްގަ ވެސް އަހަރުމެންނަށް ކާމިޔާބު ވާނެކަން. އެހެންމަ ތިކުދިން ވެސް މަސައްކަތް ކުރަންވީ ގުޅިގެން މަސައްކަތް ކުރާ ބަޔަކަށް ވެވޭތޯ. ކާމިޔާބީއާ ހަމަޔަށް އަހަރުމެން އެންމެންނަށް ވެސް ދެވޭނީ އެކުގަ ގުޅިގެން މަސައްކަތްކޮށްގެން. ހިނގާ ދޯ ދެން ވާހަކައިގަ އުޅުނީ ކޮން ބައެއްތޯ ބަލާލަމާ. ތިކުދިން ވެސް ހުންނާނެ މިހާރު ލިސްޓު ވެސް ކޮށްލާފަތާ ދޯ؟ ކޮބާ، މި ވާހަކައިން ތިކުދިންނަށް މާވަޑިބޭ ފެނުނެއްނު ދޯ؟ ހިނގާބަ މި މީހާ ތަތްކޮށްލަމާ މިތަނުގަ ދޯ؟ ދެން ވާހަކައިގަ އުޅުނީ މަގު ހަދާ މީހެއް އެހެންނު؟ ހިނގާ މި މީހާވެސް މާވަޑިބޭއާ އެއްކޮށް ތަތްކޮށްލަމާ. ދެން މިހުރީ އެމީހުންގެ އެކުވެރިޔަކަށް ހުރި ޑޮކްޓަރު. ޑޮކްޓަރުވެސް މިތަނުގަ ތަތްކޮށްލާނެ ދޯ؟ ކޮބާ ދެން ބުނެބަލަ، ދެން ކާކުތަ ތިކުދިން ލިސްޓު ކޮށްލީ؟ ދަނޑުވެރިޔާ އެހެންނު؟ ހިނގާ ދަނޑުވެރިޔާވެސް ލިސްޓު ކޮށްލައިފި. ކޮބާ މިހާރު މިހިރީ ކާކު؟ ވަރަށް މީރުކޮށް ކައްކާ މީހެއް ދޯ؟ ހިނގާ މީނަވެސް ތަތްކޮށްލަމާ މިތަނުގަ. ކޮބާ މިއޮތީ ހާދަ ވަރަކަށް ހިނިއައިސްލާފަ ހުރި މީހެކޭ. މީނަ މިހާ ބުރަކޮށް މަސައްކަތް ކުރާއިރުވެސް ވަރަށް ހިނިއައިސްފައޭ މި ހުންނަނީ. ރާނާ މީހާ. ދެން މިއޮތީ ކުނިކަހާ މީހާ. މިހާރު މިއޮތީ ވާހަކައިގަ އުޅުނު ހަތް ބައިވެރިން ތަތްކޮށްލެވިފަ. ހިނގާ ދެން ބަލާލަމާ ދޯ، މި ވާހަކައިގަ މި މީހުން ކުރީ ކީއްތޯ؟ ގަސް އިންދުން. މި މަސައްކަތް ކުރީ ކާކު؟ ވަރަށް މޮޅު. ގަސް އިންދީ ދަނޑުވެރިޔާ ދޯ؟ ދެން މިއޮތީ މަގު އެއްވަރު ކުރުން. މީ މަގު ހަދާ މީހާ ކުރި ކަމެއް އެހެންނު؟ ދެން މިއޮތީ ދޯނި ބަނުން. އަޅެ ބުނެދީބަލަ، ކާކުތަ ދޯނި ބަނި ވާހަކައިގަ؟ ހާދަހާ މޮޅޭ. މާވަޑި ކަލޭގެ އެހެންނު؟ ދޮރާ ދޮރުފަތް ޖެހުން. ވަރަށް ރީތި ގެއެއް އަޅާލިއެއްނު އެމީހުން ދޯ؟ އެ ގެ އަޅާލިއިރުގަ ގޭގަ ދޮރުފަތާ ދޮރު ހެދީ ކާކުތަ؟ ހާދަހާ މޮޅޭ ކުދިންނޭ. އެއީވެސް ހަމަ މާވަޑިބޭ ކުރި ކަމެއް ދޯ؟ ދެން މިއޮތީ ކެއްކުން. ކާކުހެން ތިކުދިންނަށް ހީވަނީ މިތަނުން ކައްކާނީ؟ ވަރަށް ރަނގަޅު. ކައްކާނީ ކައްކާ މީހާ ދޯ؟ ގަސްތަކަށް ފެންދިނުން. މީ ގަސް އިންދި ދައިތަގެ ކަމެއް ދޯ؟ ދަނޑުވެރި ދައިތަ ކުރާ ކަމެއް. މަގުގަ ގާ އެތުރުން. އަޅެ ބުނެލަބަލަ، ތިކުދިންނަށް ލިސްޓު ކުރެވުނީ ކާކާ ދިމާލުގަތަ މިކަންތައް؟ މޮޅު. މީ މަގު ހަދާ މީހާގެ މަސައްކަތެއް. ބަލި މީހުން ބެލުން. އަޅެ ތިކުދިން ބުނެދީބަލަ، ތިކުދިން ބަލިވީމަ ދަނީ ކާކު ގާތަށް؟ ޑޮކްޓަރު ގާތަށް އެހެންނު؟ އެހެންވީމަ މީ ޑޮކްޓަރު ކުރާ ކަމެއް. ދެން މިއޮތީ ރޭނުން. މިވެސް ވާހަކައިގަ ކުރި ކަމެއް ނޫން ދޯ؟ ކާކު މިކަން ކުރީ ވާހަކައިގަ؟ ރާނާ މީހާ އެހެންނު؟ ކޮބާ މިހާރު މިއޮތީ ކާން ހެދުން. ކެއްކި މީހާ ދޯ ކާން ވެސް ހަދާނީ. އެހެންވީމަ ހިނގާ ކައްކާ މީހާޔާ ދިމާލުގަ މި ވާހަކަތައް އެއްކޮށްލަމާ ދޯ. ކުނި ނެގުން. ބުނެދީބަލަ. ކާކު މިތަނުން ކުނި ނެގީ؟ ރާނާ މީހާތަ ކުނި ނެގީ؟ ނޫން ދޯ؟ ކުނިކަހާ މީހާ ކުނި ނެގީ ދޯ؟ ކޮބާ؟ މިހާރު މިއޮތީ ބޭސް ލިޔެދޭ ހިސާބަށް ގޮއްސަ. މީ ހަމަ ގަޔާމުވެސް ޑޮކްޓަރު ކުރާ ކަމެއް އެހެންނު؟ އެހެންވީމަ މިތަނުގަ ތަތްކޮށްލާނެ ދޯ؟ ދެން މިއޮތީ ސިމެންތި ޖެހުން. ސިމެންތި ޖެހީ ގެރޭނި މީހާ އެހެންނު؟ އެހެންވީމަ ހިނގާ ރާނާ މީހާޔާ ދިމާލުގަ ސިމެންތި ޖެހުން ތަތްކޮށްލަމާ. މިހާރު މިއޮތީ ގާ އެޅުމާ ހިސާބަށް އައިސް. ހަނދާން އެބަހުރިތަ ވާހަކައިގަ އެ ސިމެންތި ޖެހި މީހާ ސިމެންތިތައް ބާކީވީމަ ގާ އެޅިއެއްނު ދޯ؟ ކޮބާ؟ އެއީ އެހެންވީމަ ރޭނި މީހާގެ މަސައްކަތެކޭ. މިހާރު މިއޮތީ ކުނިކެހުމާ ހިސާބަށް އައިސްފަ. ހަމަ ގަޔާމުވެސް ތިކުދިންނަށް އެނގޭނެ ކުނިކެހީ ކާކުކަން ދޯ؟ ކުނިކެހީ ކުނިކަހާ މީހާ އެއްނު؟ ދެން މިއޮތީ ކުނި އުކުން. ކާކު ކުނި އުކީ؟ ހަމަ ކުނިކަހާ މީހާ އެއްނު؟ ހިނގާ މިތަނުގަ ތަތްކޮށްލަމާ. މިހާރު މިއޮތީ ހުރިހާ އެއްޗެއް ތަތްކޮށްލެވިފަ، އެމީހުން ކުރި މަސައްކަތްތައް އެމީހަކާ ދިމާލުގަ. އެހެންވީމަ މިހާރު ތި ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ މި އެކި މީހުން ކޮށްފަ ހުރި ކަންތައްތައް ވަކިވަކިން. ކޮބާ؟ ދެން އޮތީ ތިކުދިންގެ މަސައްކަތް. މިސް އުއްމީދު ކުރަން ތިކުދިން ދިވެހި ގަޑިއަށް ތައްޔާރުވެގެން ޓީވީ ކައިރީގަ ތިބީ ދިވެހި ގަޑިއަށް ބޭނުންވާ ހުރިހާ އެއްޗެހި ހިފައިގެން ކަމަށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ދިވެހި ހާ ފޮތް ނަގާ. މިއޮތީ ހާ ފޮތް. އޭގެ ކުރިން ހިނގާ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހިނގާ ބަލާލަމާ ތިކުދިން ހަނދާން އެބަހުރިތޯ މިއަދު ތިކުދިން ހާސިލް ކުރަން ޖެހެނީ ކޯއްޗެއްތޯ؟ ވަރަށް މޮޅު. ތިކުދިން މިއަދު ހާސިލް ކުރަން ޖެހެނީ އަހަރުމެންނަށް އެހީވާ މީހުން ކޮށްދޭ ކަންތައްތަކުގެ ތެރެއިން ދެ ކަމެއް ތިކުދިން މި ޖެހެނީ ނޯޓް ކޮށްލަން ދޯ؟ އެ ދެ ކަންތައް ނޯޓް ކޮށްލީމަ ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅު ހާސިލްވީ. ތިކުދިން ތަރިންނަށްވީ. ދެން ހިނގާދޯ މިއަދު ކުރާނީ ކޮން މަސައްކަތެއްތޯ ބަލާލަމާ. ސޮފްހާ ނަންބަރު 30 އަދި 31 ހުޅުވާލާ. ކޮބާ ފެނިއްޖެ ދޯ؟ ތިކުދިންނަށް ފެނޭތަ މި ތަސްވީރުތައް އެ ސޮފްހާތަކުގަ ހުއްޓާ؟ ފެނޭ ދޯ؟ އެހެންވީމަ ތިކުދިން ކުރަންވީ ކަމަކީ ކޮންމެ މީހަކާ ދިމާލުގަ އެމީހުން ކޮށްދޭ ދެ ކަމެއް ލިސްޓު ކޮށްލަންވީ. މިހާ ހިސާބުން މިއަދުގެ ދިވެހި ފިލާވަޅު ނިމުނީ. މިސް އުއްމީދު ކުރަން މި ފިލާވަޅަކީ ތިކުދިން ގަޔާވި ފިލާވަޅެއް ކަމަށް، އަދި ހުރިހާ ކުދިން ވެސް ވަރަށް ހިތްހަމަޖެހިގެން ތިބެ ފިލާވަޅު އަޑުއެހި ކަމަށް. ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް މަސައްކަތް ނިންމާލަން ވާނެ އިނގޭ. ދެން ގޭގަ ތިބެން ހަނދާން އާދަ ކުރައްޗޭ. މިސް ވެސް ހުންނާނީ ގޭގަ. އަދި އިރާދަކުރެއްވިއްޔާ އެހެން ދުވަހަކުން ތިކުދިންނާ ބައްދަލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް.